자연이 빚어낸 생명의 땅, 안심습지 이곳에 수십종의 크고 작은 생명들이 살아가고 있습니다. 계절마다 주인이 바뀌고 다채로운 풍경이 변주되는 곳 온기가 닿는 곳마다 색색의 옷을 갈아입는 안심습지의 봄 봄볕이 흙과 공기를 부드럽게 어우러 만지며 언땅을 떨치고 일어난 나무들이 포근한 봄 소식을 전합니다. 생명들이 푸른 나라를 펼치는 계절 여름입니다. 수생식물들이 각자의 잎아기를 회복하게 깔고 여름의 습지를 초록빛으로 물들입니다. 안개가 습지를 감싸입니다. 계절의 변화는 안개에서 시작됩니다. 언제나 푸를 것 같은 이곳 안심습지에도 가을이 찾아왔습니다. 한계절 울창했던 나무가 앙상하게 변하고 그 위에 새하얀 눈꽃이 내렸습니다. 사계절의 끝자락 겨울입니다. 습지는 계절을 반복하며 스스로 비우고 채웁니다. 오고, 가고, 피고, 지고 질서정연한 순환 속에서 습지의 혜택을 모두 평화롭게 공유합니다. 습지의 혜택을 모두 평화롭게 공유합니다. 습지의 혜택을 모두 평화하고 습지의 혜택을 모두 평화합니다. 한글자막 by 한효정 한글자막 by 한효정